ఈర్ష్య, ద్వేషం, కోపం, కక్ష, ఎదుటి మనిషిని చూసి భరించలేని తత్వం, వీటన్నిటికీ ఇంటి పేరు ఉండదండి. కొంతమంది అంటారు మా ఇంటి పేరు పలానా, మాది మనస్తత్వం కాదు అని. ఎంతటి మనిషికైనా ఆయా పరిస్థితిని బట్టి కోపం వస్తుంది, తట్టుకోలేని సంతోషం ఉంటుంది, ఎదుటి మనిషిని చూసి ఓర్వలేని తనం కూడా ఉంటుంది. ఇంటి పేరుని బట్టి మనిషి తత్వం ఉండదండి. ఏ మనిషి కూడా అలా ఉండడు. ఒకే కుటుంబంలో ఉన్న నలుగురు ఒకే రకంగా ఉండరు. ఒకళ్ళు మంచిగా ఉంటారు, ఒకళ్ళు కోపంగా ఉంటారు, ఒకళ్ళు మనుషులంటేనే ఇష్టం లేని తత్వం కూడా ఉంటుంది. అందుచేత ఇంటి పేరుని బట్టి ఏ మనిషి ఉండడండి. ఎవరింటి పేరు వాళ్ళకి గొప్ప కాదనం. అది మనిషి నైజం అంతే.